ครับ สวัสดีครับ สวัสดีครับ ท่านผู้ชมที่เคารพทุกท่านครับ วันนี้บริษัทเก้าย่านางจำกัด ออกมาติดตามผลการใช้สินค้าของบริษัทนะครับ ซึ่งทราบว่าคุณตาที่จะแนะนำให้รู้จักต่อไปนี้ ได้เจ็บป่วยมาหลายโรคและก็หลายปี แต่พอมาใช้สินค้าของบริษัทเก้าย่านางแล้ว เห็นว่าอาการดีขึ้น วันนี้ทางบริษัทเลยมาติดตามนะครับ ก่อนอื่นแนะนำให้รู้จักกับลูกสาวของคุณตาก่อนนะครับ ผู้ที่พาไปโรงพยาบาลก็คือคุณสุธิดา ฝ่ายบุตร สวัสดีครับ ค่ะ สวัสดีค่ะอาจารย์ เป็นลูกสาวเนาะ ค่ะ แล้วคุณตาชื่อว่าคุณตาประเสริฐ ฝ่ายบุตรนะ คุณตาสวัสดีครับ คุณตาครับ ครับ สวัสดีครับ โอเค ตอนนี้อายุ 81 81 ปีแล้วนะครับ อยู่ที่บ้านหินสิ่ว ตำบลชานุมาน อำเภอชานุมาน จังหวัดอำนาจเจริญ อ่ะ ทีนี้พูดเป็นภาษาอีสานเลย น้าสุ คุณตาเพิ่นป่วยเป็นหยังก่อครับ โอ้ เป็นหลายโรค จะเป็นโรคเกาต์ โรคเกาต์ ความดันสูง ความดันสูง โรคโป่งพอง ถุงลมโป่งพอง อ๋อ บัดนี้เห็นว่าไปเข้าโรงพยาบาลเมื่อวันที่ 16 มีนา ค่ะ ปี 57 นี่เนาะ ค่ะ ตอนนั้นอาการเป็นยังไงจังพาไปโรงพยาบาล เมื่อยแฮง หมดแรง หมดแรง เพลียแล้ว หมดแรง หมดแรงเพลีย คือคนสิตายนั่นละ หมดแรงนั่นนะ คือคนสิตายหมดแรง ค่ะ เพิ่นเว้าเพิ่นหยังมีเสียงดังบ่ บ่เว้า บ่เว้า นอนหลับอย่างเดียว บ่เว้านำไผเลย หลับอย่างเดียว เอาจังซี่น้าสุ ตอนที่ว่าตาเพิ่นป่วยหนักๆนั่น พวกพี่น้องได้มาเยี่ยมมายามมาเบิ่งบ่ มาเบิ่งหมด อาการเป็นจังไดตอนนั้น โอ้ย เขาก็นึกว่าไปกันหมดแล้วเนาะ ว่าไปกันเบิด ค่ะ หมายความว่าคุณตาสิเสียชีวิต แม่น อ๋อ เขาก็มาเบิ่ง มาเบิ่งใจดูใจกันนะ มาเบิ่งใจกัน บ้านเฮาเอิ้นเนาะ บัดนี้หลังจากกินเก้าย่านาง กินเจ้านายเจ้านาง ผ่านมาแล้ว มาฮอดเดี๋ยวนี้ก็ประมาณเดือนหนึ่งพอดี ค่ะ เปรียบเทียบอาการก่อนกินกับหลังกินเป็นจังได โอ้ย แตกต่างกันหลายเนาะ คือมันตายแล้วเกิดใหม่นั่นละ ว่าเป็นตายแล้วเกิดใหม่ อันเราตะกี้เราบ่รู้เรื่องหยัง นอนอย่างเดียว หลับอย่างเดียว มีโง่มีกินก็ไม่ได้ กินอะไร กินหยังเข้าไปก็ฮากออกหมด กินหยังเข้าก็ฮากออก แต่กินนมก็ยังฮาก นมมื้อหนึ่งกล่องหนึ่งก็บ่หมด คุมื้อนี่หมดนมเป็นแพ็คก็หมด โอ้ เป็นมื้อละแพ็คเลย ค่ะ โอ้ย ดีใจนำคุณตาหลาย ข้าวก็ ตะกี้หนูต้องหยอดน้ำข้าวต้มให้เด้อ เทื่อละได้คำสองคำหมดแล้ว กินข้าวไม่เอาแล้วจะฮาก บัดคุมื้อนี่กินข้าวสวยได้ กินเองได้ ช่วยเหลือตัวเองได้ โอ้ กินเองได้เลยบ่ตา จ้ะ ตักกินเองเลยคุมื้อนี่นะ โอเค กะมื้อนี้กะทางบริษัทกะดีใจหลายที่มาเห็นคุณตา ถือว่าได้บุญนำกันเนาะตาเนาะ ค่ะ ตายังมีบุญหลาย มาพ้อของดี ลูกสาวพาไปโรงพยาบาล เห็นว่าอธิษฐานก่อนบ่มื้อนั้น หนูก็อธิษฐานแล้วว่าคันยังบ่หมดบุญก็ให้เจอยาดีๆแน่ ให้หาย ให้รักษาให้หาย คันหมดบุญแล้วก็ให้ไป อย่าทรมานอยู่แนวนี้ เราไปสบาย อย่าทรมาน ก็ไปเข้า พาเราเข้าโรงพยาบาลก็ไปเจอยาย ยาย เตียงข้างกันเลย เตียงติดกัน แนะนำเก้าย่านางให้รู้จัก จ้ะ แต่ก่อนจ่อยกว่านี้บ่ตา จ่อยกว่านี้ค่ะ โอ้ เดี๋ยวนี้ตามีเนื้อมีหนังขึ้นหลายแล้ว จ่อยกว่านี้หลายนี่ ถ่ายรูปไว้ โอ้ มีรูปไว้พร้อมเนาะ นี่ตอนอยู่โรงพยาบาลนี่ จ่อยจนบอก จนข้างเป็นปอบ เห็นแต่กระดูกกะโหลกเลยนี่ โอ้ เดี๋ยวเอาลองเทียบกันดู ซูมดูกล้อง เดี๋ยวเอาปรับขึ้นได้ก่อน มันได้ส่ำนี่แล้ว ตาหันหน้าไปพู้นตา อันนี้คือตอนอยู่โรงพยาบาลเนาะ จ่อยแฮง นี่ตอนอยู่โรงพยาบาล แต่ว่าเดี๋ยวนี้มีเนื้อมีหนัง หน้าตาก็มีสีมีวรรณเนาะ สดใสขึ้น สดใสขึ้น หน้าแดง กับตอนนี้นะเปลี่ยนขึ้น คนเฮาคันกินข้าวกินน้ำได้มันก็ จ้ะ กินอาหาร แข็งแรงขึ้นเรื่อยๆ ตาสวัสดีครับ ครับ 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 วันนี้วันที่ 23 เดือนพฤษภาคม 2557 ถือโอกาสมาเยี่ยมคุณตาประเสริฐเนาะ ครับ ซึ่งอยู่บ้านหินสิ่ว ตำบลชานุมาน อำเภอชานุมาน เมื่อวันที่ 18 เดือนเมษาที่แล้วมาครั้งหนึ่ง ตอนนั้นคุณตาป่วย ลุกไม่ขึ้น มีแต่นอน แต่ตอนนี้คุณตาลุกนั่งสบาย ยกแขนได้ทั้งสองเลยตา ยกแขนสองข้าง ยกแขนสองข้าง โอ้ย สบายเลย โอ้โห เอาคุณตา เดี๋ยวนี้กินข้าวแซ่บบ่ แซ่บ แซ่บหลาย ครับ เบิดเทื่อละสองจาน พูด เขาให้พูด พูด หน้าตาเต็มคักเนาะเดี๋ยวนี้เนาะ กินจนว่าบ่อยากกันแล้ว จน จนบ่อยาก กินจนอิ่ม ย้อน กินไม่ได้ ย้อนผลิตภัณฑ์ของบริษัทเก้าย่านางนี่เนาะ ครับ คุณตาลองยิ้มใส่กล้องดู ยิ้มเลยบ่มีฟัน บ่มีฟัน โอ้ย ดีใจนำคุณตาหลาย โอ้ย ใส่ลูกชายเข้ามานี่เบิ่งจักหน่อย เบิ่งให้ถามนี่ เห็นว่าไปเป็นทหารอยู่ภาคใต้เหรอ ครับ ทหารอยู่ภาคใต้ขึ้นมาเยี่ยมคุณตาคุณพ่อ ครับ เที่ยวก่อนที่มาเจอนี่ อาการไม่อย่างนี้ไหม ไม่ พูดหน่อย นอน นอนลุกขึ้นไม่ได้ ลุกไม่ได้เลย ข้าวกินไม่ได้ มันก็กินไม่ได้ นมก็กินไม่ได้ นมก็กินไม่ได้ แต่พอมาเห็นเมื่อคืนนี้เป็นยังไง รู้สึกยังไง รู้สึกดีขึ้นครับ ดีใจมาก ดีใจมาก ชื่ออะไรนะเรา ชัยวัฒน์ ชัยวัฒน์ครับ ชัยวัฒน์เนาะ เป็นลูกชายคนสุดท้องของคุณตาประเสริฐ แล้วจะกลับภาคใต้เมื่อไหร่ ก็ 2-3 วัน 2-3 วัน อยู่เป็นกำลังใจให้กับคุณตาก่อนเนาะ ครับ โอเค อ่ะ ขอบคุณมาก ขอบคุณมากครับ ครับ คุณตา กินต่อไปเด้อนี่เด้อ ครับ ให้มันแข็งแรง บัดผมมาเที่ยวหลังนั่น ให้ลุกย่างไปนั่งกับผมอยู่ข้างนอกพุ้นเด้อ ถ้าไปได้ไปแล้ว ไปแล้ว เออ แต่ว่าเสียง มันแฮงรำคาญอยู่เด็ดดิ ยังรำคาญ เบื่อบ่อนอยู่บ่อนนั่งเลย เบื่อบ่อนนั่ง อยากไป อยากไปหลาย เออ พยายาม แข็งแรง ฝืนใจเอา เออ เอานะ สุมาข้างนี้จักหน่อยให้ถามไหม บ่เอาแล้ว เออ บ่เอาแล้วบ่ เออ เอา โอเค เอา คันซั่นคุณตา กะขอให้แข็งแรงขึ้นเรื่อยๆ เด้อตาเด้อ ครับ ครับ สาธุ คุณตา